హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. అందరికీ ధన్యవాదాలు అటెండ్ అయినందుకు. అందరికీ స్వాగతం. లెవెల్ 3లో మనం ఈశోపనిషత్తు అనేది చూస్తున్నాము. ముందుగా గురుప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపः కదా మహ్యం దదాతి స్వపదాంతికం. नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्ता स्वामिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशतारिणे. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंदा. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. ఓకే, మనకి ఈ యొక్క అన్ని ఉపనిషత్తుల యొక్క సారం ఏంటి అంటే భగవద్గీత. అందుకే భగవద్గీతను ఏమని పిలుస్తాము? గీతోపనిషత్తు అండి. హరి బోల్. గీతోపనిషత్తు అని అంటారనమాట. మరి భగవద్గీత తర్వాత మరి అంత చోటు దేనికైనా ఉంది అంటే అది శ్రీ ఈశోపనిషత్తు అనమాట. అలాగే మనం దీంట్లో చూస్తూ వస్తున్నాము. మొదటి మంత్రంలో ఈశావాస్య సూత్రం అంటే భగవంతుడే మనకి కావాల్సినవన్నీ కూడా సమకూర్చి ఇచ్చారు. అది ఎవరైతే తెలుసుకుని ఆ విధంగా అంటే భగవంతుడు చెప్పిన విధంగా ఎవరైతే దాన్ని ఫాలో అవుతున్నారో వాళ్ళు ఎన్ని సంవత్సరాలైనా జీవించవచ్చు అని రెండో మంత్రంలో చూసాము. అంటే వాళ్ళు ఎన్ని సంవత్సరాలైనా జీవించవచ్చు, ఎందుకంటే వాళ్ళకి ఎటువంటి కర్మ బంధనం అనేది చిక్కుకోదు కాబట్టి. మరి ఎవరైతే అది తెలుసుకోవట్లేదో, ఆ విధంగా ప్రవర్తించట్లేదు భగవంతుడు చెప్పిన విధంగా, అలాగే ఇదంతా కూడా భగవంతుని యొక్క సృష్టి కాబట్టి భగవంతుడు అందరికీ కావాల్సిన, మామూలుగా మనకి కావాల్సిన ఏంటి, నీడ్ అంటే మనకి ఆహారం కావాలి, అలాగే వస్త్రాలు, శరీరం కప్పుకోవడానికి వస్త్రాలు కావాలి, అలాగే మనం ఉండటానికి వసతి కావాలి. వీటిని ఏమంటారంటే నీడ్ అనమాట. వాంట్ అంటే ఏంటంటే ఇంకొంచెం మనం మంచి ఇల్లు ఉండాలి, అంటే కొంచెం బాగా ఉండే ఇల్లు ఉండాలి, అలాగే మనకు ఒక బైక్ ఉండాలి, ఇట్లా అనమాట. కానీ డిజైర్స్ అంటే కోరికలు అంటే ఏంటంటే బైక్ ఉండాలి కానీ పెద్ద బైక్ ఉండాలి, కారు ఉండాలి ఇంకా పెద్ద కారు ఉండాలి, అలాగే ఇల్లు ఉండాలి కానీ అది ఎలా ఉండాలి, ఒక ఇంద్రభవనం లాగా రాజభవనం లాగా ఉండాలి. అలాగే ధనం ఉండాలి. ఎంత ఉండాలి అంటే నేను నా ఫ్యామిలీ తినంగా కూడా ఇంకా నా తరాలు, కొన్ని తరాల వరకు ఎటువంటి ఇబ్బంది లేకుండా ఉండేంత ధనం ఉండాలి. ఇట్లా ఇవన్నీ ఏంటంటే కోరికలు అనమాట, ఇంద్రియ భోగ కోరికలు. అంటే మనకి ఆల్రెడీ భగవంతుడు ఇచ్చాడు, అది సరిపోదన్నట్లు అందరినీ దోచుకోవాలి, దోచుకుని మనం పెద్దగా తర్వాత పవర్ కావాలి. ఎందుకు మనకి ఎప్పుడైతే ధనం అనేది ఎక్కువగా ఉంటుంది, అన్ని భౌతికమైన కోరికలను తీరిపోతూ ఉంటాయి, అప్పుడేం ఆలోచిస్తామంటే పవర్ కూడా కావాలి. ఇట్లా ఇవన్నీ ఏంటంటే కోరికలు అనమాట, వీటిని డిజైర్స్ అంటారు. కానీ అట్లా ఎవరైతే ఆ విధంగా ప్రవర్తిస్తున్నారు అంటే మనకు భగవంతుడు ఇచ్చిన వాటిని తీసుకోకుండా, అంటే వాటిని తీసుకుంటూ ఇంకా ఇతరులకు ఇచ్చిన వాటిని కూడా లాక్కుంటూ ఉంటున్నారో అటువంటి వాళ్ళు ఈ ఈశావాస్య సూత్రాన్ని పాటించట్లేదు అనమాట. మరి వాళ్ళు ఎన్ని సంవత్సరాలైనా జీవించవచ్చా అంటే జీవించకూడదు వాళ్ళు. ఎందుకు అంటే ఇంకా పాపాన్ని మూటగట్టుకుంటూ ఉంటారు. తర్వాత ఇంకా ఏమవుతుందని చెప్పారు ఆ మూడవ మంత్రంలో, అంధకారం అంధేన తమసావృత. ఆ తమోగుణం అంటే ఆ తమోగుణంలో ఉండే జీవులు నివసించే లోకాలు అసురు గుణాలు కాబట్టి అసురు జన్మలు ఇవన్నీ తీసుకోవాలి. దానివల్ల ఏమవుతుంది, వాళ్ళు ఆత్మను చంపుకుంటున్నారు. మామూలుగా మనం ఆత్మహత్య అంటే ఏంటంటే ఏదో ఈ భౌతిక దేహాన్ని విడిచిపెట్టడానికి చేసుకునేవి కాదు. మనం ముఖ్యంగా ఆత్మకి ఏది కావాలి,
మనం భగవంతునికి ఆ, ఎలా ఎలా వచ్చాం మనం భగవంతుడి నుంచి మళ్ళీ మనం భగవంతుడి దగ్గరికి ఎలా వెళ్ళాలని తెలుసుకోకుండా మనం చేస్తే దాన్ని ఆత్మహత్య, అంటే ఆత్మని నశింపజేస్తున్నట్లుగా నిన్న మూడవ మంత్రంలో చూసాము. ఈరోజు ఏంటంటే ఈ మూడు శ్లోకాలు, అంటే ఈ మూడు మంత్రాల్లో ఏదైతే చెప్పారో అది ఎవరి గురించి చెప్పారో ఆ భగవంతుడి గురించి ఇక్కడ వివరిస్తుంది అనమాట. అంటే భగవంతుడు నిరాకారం కాదు, భగవంతుడు అనేవాడు ఒక వ్యక్తి, అంటే సాకారము అనేది మనం చూస్తాము. అనేజదేకం మనసో జవీయో, అనేజదేకం మనసో జవీయో నైన దేవ ఆప్నువన్ పూర్వమర్షత్ తద్ధావతోన్యాన్యతేతి తిష్టత్ తస్మిన్నపో మాతరిష్వా దధాతి. రిపీట్ చేయండి. అనేజదేకం మనసో జవీయో, నైన దేవ ఆప్నువన్ పూర్వమర్షత్ తద్ధావతోన్యానత్యేతి తిష్టత్ తస్మిన్నపో మాతరిష్వా దధాతి. ఓకే, ఒకళ్ళిద్దరు హ్యాండ్ రైజ్ చేయండి. మాతాజీ హరే కృష్ణ. లక్ష్మీ మాతాజీ, స్వాతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. 4వ మంత్రం. అనేజదేకం మనసో జవీయో నైన దేవా ఆప్నువన్ పూర్వమర్షత్ తద్ధావతోన్యానత్యేతి తిష్టత్ అస్మిన్నపో మాతరిష్వా దదాతి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. చదవమంటారు ప్రభుజీ మళ్ళీ? చదవండి. అనేజదేకం మనసో జవీయో నైన దేవా ఆప్నవున్ పూర్వమర్షత్ తద్ధావతోన్యానత్యేతి తిష్టత్ తస్మిన్నపో మాతరిష్వా దదాతి. హరే కృష్ణ ప్రభుజీ. మాధవి మాతాజీ మీనింగ్స్ చదువుతారా? హరే కృష్ణ ప్రభు. అనేజత్ స్థిరమైనది, ఏకం ఒకటే అయినది, మనసహ మనస్సు కంటే, జవీయః ఎక్కువ వేగం కలిగినది, ఏనత్ ఈ పరమ పురుషుడు, దేవాహ ఇంద్రాది దేవతలు, నా ఆప్నువన్ పొందలేకపోయారు, పూర్వం ముందుగా, అర్షత్ శీఘ్రంగా పోయేది, తత్ అతడు, ధావతః పరిగెత్తుతున్న, అన్యాన్ ఇతరులను, అత్యేతి అతిక్రమిస్తుంది, తిష్టత్ ఒకే స్థలములో ఉన్నటువంటి, తస్మిన్ ఆ పరతత్వంలో, అపహ వర్షాన్ని, మాతర్ష్వ వాయువును వర్షాన్ని నియమించే దేవుడు, దధాతి సమకూరుస్తాడు. హరే కృష్ణ. హరే కృష్ణ. పద్మజ మాతాజీ అనువాదం చదవండి. హరే కృష్ణ ప్రభు. స్వధామంలోనే స్థిరుడై ఉన్నప్పటికీ దేవాది దేవుడు మనస్సు కంటే ఎక్కువ వేగం గలవాడై పరిగెత్తుతున్న ఇతరులందరినీ అతిక్రమించగలడు. శక్తిమంతులైన దేవతలు కూడా అతనిని సమీపించలేరు. ఒకే చోట ఉన్నప్పటికీ అతడు వాయువును, వర్షాన్ని సమకూర్చే దేవతలను కూడా నియమిస్తాడు. మహత్వంలో అతడు అందరినీ అతిశయిస్తాడు. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ అందరికీ. ఇక్కడ అంటే ఈ లోకంలో అత్యంత వేగంగా వెళ్ళగలిగేది ఏంటి అని ఇక్కడ చెప్తున్నారంటే మనసు అన్నమాట. కానీ భగవంతుడు ఆ మనసు కంటే కూడా వేగంగా వెళ్ళగలడు. ఎలా? చాలా చాలా వేగవంతంగా వెళ్ళగలడు. అదేదో మనం భౌతికంగా రన్నింగ్ చేస్తున్నట్లు, అంటే పరిగెత్తున్నట్లు కాదనమాట. ఇది మనం చూస్తాము. శైలజ మాతాజీ హరే కృష్ణ. భాష్యం. గొప్ప వేదాంతి కూడా మానసిక భావనల చేత దేవాది దేవుడైన పరమ పురుషుణ్ణి తెలుసుకోలేరు. ఆయన అనుగ్రహం వల్ల ఆయన భక్తులు మాత్రమే ఆయన్ను తెలుసుకోగలుగుతారు. భక్తుడు కాని వేదాంతి మనోవేగంతో వందల కొద్ది సంవత్సరాలు ప్రయాణం చేసిన పరమ సత్యం అతనికి దూరంగానే ఉంటుందని శ్రీ బ్రహ్మ సంహిత 5.34 కొంచెం మీద పై తెలుపుతుంది.
శ్రీ బ్రహ్మ సంహిత 5.37లో వర్ణించబడినట్లు దేవాది దేవునికి దివ్యధామం గలదు. దాన్నే గోలోకము అని అందురు. ఆయన అక్కడే ఉండి సదా తన దివ్యలీలలో నిమగ్నుడై ఉంటాడు. అయినప్పటికీ అచింత్య శక్తుల చేత అదే సమయంలో తన సృజన శక్తికి సంబంధించిన ప్రతి భాగాన్ని ఆయన చేయగలరు. విష్ణు పురాణంలో ఆయన శక్తుల అగ్ని నుండి వెలువడే వేడిమితోనూ వెలుగుతోనూ పోల్చబడ్డాయి. ఒక్కచోటే స్థిరముగా ఉన్నప్పటికీ అగ్ని తన వేడిమిని వెలుతురును ఇతర ప్రదేశాలకు కొంతవరకు వ్యాపింప చేయగలదు. అలాగే దేవాది దేవుడు తన దివ్యధామంలో స్థిరంగా ఉంటూనే తన వివిధ శక్తులను అన్ని ప్రదేశాలకు ప్రసరింపజేయగలడు. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. ధన్యవాదాలు. ఇక్కడ అంటే ఇప్పుడు ఏం చెప్తున్నారు, భక్తుల్లో వేదాంతులు ఉంటారు, వాళ్ళని భక్తి వేదాంత. ఇప్పుడు మనం శిల ప్రపాదుల వారిని అంటాం అనమాట, భక్తి వేదాంత స్వామి ప్రపాదుల వారు అని. వీరిని భక్తి వేదాంతులు అంటారు. అంటే కొంతమంది ఏంటంటే అభక్తుల్లో కూడా వేదాంతులు ఉంటారు. అలాగే ఎంత గొప్ప తత్వవేత్త అయినా కూడా అతని యొక్క మానసిక కల్పన, అంటే ఇలా జరిగి ఉండొచ్చు, అలా జరిగి ఉండొచ్చు, లేకపోతే ఇలా చేద్దాము, మనం చెప్పింది ఇలా అయి ఉండొచ్చు, అలా ఇట్లా ఇదంతా కూడా ఊహలు అనమాట. అతను వాళ్ళని ఏమంటారు, మానసిక భావనలు. అటువంటి వాటి చేత పూర్ణ పురుషోత్తముడైన భగవంతుణ్ణి తెలుసుకోలేరు. మరి ఎలా తెలుసుకుంటారు అంటే అతని యొక్క భక్తుల ద్వారా, అలాగే భగవంతుని యొక్క కృప ద్వారా మాత్రమే తెలుసుకోగలుగుతారు. అందుకే భగవంతుడు చెప్తారు, సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానం అపోహనంచ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంతకృత్ వేద విదేవ చాహం. అంటే భగవంతుడు అంటే అందరి హృదయాల్లో కూడా ఆసీనుడై ఉన్నాడు. ఆయన ద్వారానే స్మృతి అంటే ఆ జ్ఞాపకం అవ్వచ్చు, మత్త స్మృతి అంటే ఆ మరుపు అవ్వచ్చు, జ్ఞాపకం అవ్వచ్చు, ఆయన నుంచే వస్తున్నాయి. అలాగే వేదాంత కృత్ వేద విదేవ చాహం అంటే వేదాన్నింటి ద్వారా తెలుసుకునేది మనం భగవంతుణ్ణి. నిజానికి ఆయనే వేదాంతకర్త, ఆ వేదాలను ఎరిగిన వాడు కూడా ఆయనే. అలాగే మనం 18వ అధ్యాయంలో చూస్తే భగవద్గీతలో అక్కడ చెప్తారు, అంటే మరి భక్తులు ఎందుకు తెలుసుకోగలుగుతున్నారు, అభక్తులు ఎందుకు తెలుసుకోలేకపోతున్నారు అంటే భక్త్యా మామభిజానాతి యావాన్ యశ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తద్ అనంతరం. అంటే ఎవరైతే భక్తియుక్త సేవలో ఉన్నారో వాళ్ళు మాత్రమే ఈ యొక్క మనిషి రూపంలో నన్ను యథారూపంలో, అంటే ఆ యొక్క భగవంతుని యొక్క రూపంలో అతన్ని దేవాది దేవునిగా అర్థం చేసుకోగలుగుతారు. అటువంటి భక్తితో ఉన్నప్పుడు మాత్రమే వాళ్ళు నా యొక్క లోకానికి కూడా చేరుకుంటున్నారు అంటున్నారు. అంటే ఇక్కడ ఇష్టతే తదనంతరం, అంటే ఎప్పుడైతే ఈ దేహాన్ని విడిచిపెడతారో వాళ్ళు భగవంతుని లోకాన్ని చేరుకుంటారు అని. అంటే దేవాది దేవుడైన శ్రీకృష్ణ భగవానుడు, అతని యొక్క ప్రధాన అంశాలు ఇవన్నీ కూడా మానసిక కల్పన చేయగాని అభక్తులు చేయగాని వాళ్ళకి తెలుసుకోలేరు. అంటే ఇక్కడ చెప్తున్నారు కదా, ఈ యొక్క మానసిక భావనల చేత అని, ఈ యొక్క మానసిక భావనల చేత వాళ్ళు తెలుసుకోలేరు, భగవంతుని యొక్క శక్తులని వాళ్ళు అవగతం చేసుకోలేరు. ఇది మనకి 18వ అధ్యాయంలో చెప్తున్నారనమాట. ఎవరైతే భగవంతుని అర్థం చేసుకోవాలని కోరుకుంటున్నారో వాళ్ళు ఏం చేయాలి, విశుద్ధ భక్తుడిని నిర్దేశంలో వాళ్ళు పనిచేయాలి. విశుద్ధ భక్తియుక్త సేవ అనేది చేపట్టి దాన్ని చేయాలి. లేకపోతే భగవంతుడి ద్వారా మనకి అర్థమవుతుంది భగవంతుడి తత్వము. అటువంటి వాళ్ళకంటే ఎవరైతే తెలుసుకోలేకపోతున్నారో, అటువంటి భక్తియుక్త సేవ చేయలేకపోతున్నారో అటువంటి వాళ్ళకి ఈ తత్వం అనేది అర్థం కాదు, అది ఎప్పుడు కూడా మరుగున పడిపోయి ఉంటుంది అని. అందుకే మనకి శ్రీమద్ భగవద్గీతలో 7వ అధ్యాయంలో కూడా చెప్తారు, నాహం ప్రకాశ సర్వస్య యోగమాయా సమావృత మూఢోయం నాభిజానాతి లోకో మామజమవ్యం. అంటే ఆ మూఢులు, అందుకే అక్కడ మూఢోయం నాభిజానాతి, ఆ మూఢులు ఎవరైతే ఉన్నారో, ఆ బుద్ధిహీనులు ఎవరైతే ఉన్నారో వాళ్ళు తెలుసుకోలేకపోతున్నారు. ఏమని, భగవంతుడు వ్యక్తం అవుతాడు, అలాగే వాళ్ళకి ఆంతరంగిక శక్తి చేత కప్పబడి ఉన్నాడు, అందుకే వాళ్ళు చూడలేకపోతున్నారు అని చెప్తున్నారు అనమాట. మళ్ళీ ఇంకోటి ఏం చెప్తున్నారు, ఆయన పుట్టుక లేనివాడు, నశింపు లేనివాడు అని ఆ మూఢులు ఎవరైతే ఉన్నారో వాళ్ళు తెలుసుకోలేకపోతున్నారు. అటువంటి అభక్తులు వాళ్ళు తెలుసుకోలేకపోతున్నారు అని చెప్తున్నారు. కాబట్టి ఈ యొక్క భక్తుడు కానీ వేదాంతి మనోవేగంతో, మనం ఇక్కడ చూస్తే మనోవేగంతో 100 కొద్ది సంవత్సరాలు ప్రయాణం చేసినా కూడా అతనికి పరమసత్యం దూరంగానే ఉంటుంది. అందుకే శ్రీ బ్రహ్మ సంహితలో ఏం చెప్తున్నారు, పంథాస్తు కోటి శతవత్సర సంప్రగమ్యో వాయో రథాపి మనసో మునిపుంగవానాం సోప్యస్తి యత్ ప్రపదసీమ్న విచింత్య తత్వే గోవిందమాది పురుషం తమహం భజామి అని చెప్తున్నారు. అంటే
ఈ ఆధ్యాత్మిక స్థితిని ఎవరైతే కోరుకుంటున్నారో ఆ యోగులు అంటే వాళ్ళు ఏం చేస్తూ ఉంటారు, కొంతమంది ప్రాణాయామం మనం 6వ అధ్యాయంలో చూసాం కదా భగవద్గీతలో. అలాగే వాయు నిరోధకం అంటే వాళ్ళు గాలిని బంధించాలన్నమాట, హఠయోగం అని కూడా అంటూ ఉంటారు. ఆ గాలిని బంధించడం ఈ యోగ మార్గాన్ని అనుసరిస్తూ ఉంటారు. అట్లాగే కొంతమంది ఏం చేస్తూ ఉంటారు, జ్ఞానులు అంటే ఆ బ్రహ్మాన్ని అనుసంధానం చేసుకోవడానికి ఈ భౌతికమైన విషయాలన్నింటినీ కూడా త్యజించి, అందుకే మనకి శ్రీ రూప గోస్వామి ఏం చెప్పారు, మనం అన్నింటినీ కూడా భగవంతుని యొక్క సేవలో వినియోగించాలి కానీ వాటిని త్యజించడం కాదని చెప్తారు. కానీ కొంతమంది జ్ఞానులు ఏం చేస్తూ ఉంటారు, ఈ భౌతిక విషయాలన్నింటినీ త్యజించేసి ఆ జ్ఞాన మార్గాన్ని అవలంబిస్తారు. కాబట్టి ఆ యోగులైనా ఆ జ్ఞానులైనా సరే ఏమంటున్నారు, కొన్ని శతవత్సర సంప్రగమ్యం అంటున్నారు. అంటే కొన్ని కోట్ల సంవత్సరాలు వాళ్ళు సాధన చేసినా కూడా ఆ భగవంతుని యొక్క కాలి వేలు ఉంటుంది కదా, దానికి గోరు ఉంటుంది కదా, ఆ కాలి వేలు యొక్క నఖాగ్రం అని చెప్తారు. అంటే ఆ చివర, నఖం అంటే గోరు అనమాట, ఆ అగ్రం అంటే చివర, ఆ అగ్రం యొక్క భాగం మాత్రమే వాళ్ళకి ప్రాప్తిస్తుంది. కొన్ని సంవత్సరాలు, కొన్ని కోట్ల సంవత్సరాలు, శతకోటి సంవత్సరాలని ఆ బ్రహ్మ సమితిలో చెప్తున్నారనమాట. కాబట్టి అటువంటి ఆ గోవిందుని మనం భజిస్తున్నాము, అంటే మనం భగవంతుణ్ణి భజిస్తున్నాము. కానీ మిగతా వాళ్ళు ఆ వాయువుని బంధించడము, లేకపోతే జ్ఞానము, హఠయోగము, వీటి ద్వారా ఏంటంటే వాళ్ళకి చాలా టైం అనేది పడుతుంది. కానీ మళ్ళీ వాళ్ళు తెలుసుకునేది ఏంటంటే ఆ టిప్, ఆ భగవంతుని యొక్క కాలి వేలు యొక్క టిప్ని మాత్రమే వాళ్ళు తెలుసుకోగలుగుతున్నారు అని. అలాగే ఇంకా బ్రహ్మ సమితిలో చెప్తున్నారు, ఆనంద చిన్మయ రస ప్రతిభావితాభిహి అని. ఇక్కడ ఏంటంటే దేవాది దేవునికి దివ్యధామం అనేది ఒకటి ఉంటుంది. అందుకే అక్కడ ఏమని చెప్తారంటే గోలోక ఏవ నివసత్య అఖిలాత్మభూతో, అంటే అందుకే ఆ గోలోక బృందావనం ఏదైతే ఉందో భగవంతుని యొక్క లోకం, అక్కడ ఆయన యొక్క ప్రతిరూపం ఉంటుంది. అలాగే అతనికి 64 కళలతో కూడిన హ్లాదిని శక్తి అంటారనమాట, అంటే భగవంతుని యొక్క ఆంతరంగిక శక్తి. ఇవన్నీ కూడా అతనితో పాటే అక్కడ ఉంటాయి. అతను అక్కడ నివసిస్తూ ఉంటాడు ఆ భగవంతుని యొక్క దివ్య ధామంలో. కాబట్టి అటువంటి ఆ గోలోకంలో అతను ఉన్నారు. అటువంటి ఆ గోవిందుడికి నేను భజిస్తున్నాను అని బ్రహ్మ సమితిలో చెప్తున్నారు. అలాగే ఇంకా ఇక్కడ ఇంకొక ఎగ్జాంపుల్ ఇచ్చారు విష్ణు పురాణంలో. విష్ణు పురాణంలో ఇచ్చిన ఈ యొక్క శక్తులు అంటే భగవంతుని యొక్క శక్తులు అగ్ని నుండి వెలువడే వేడిమితో అలాగే వెలుగుతో పోల్చారనమాట. మనకి ఎగ్జాంపుల్గా చూస్తే మనకు కూడా సూర్యుడు ఉన్నాడు, అతని యొక్క సూర్యకాంతి, దాని ద్వారా వచ్చే వేడి, ఉష్ణం అని చెప్తాం కదా, లైటింగ్ అనమాట, ఎండ, ఇవన్నీ కూడా వస్తూ ఉంటాయి. అలాగే భగవంతుడు కూడా ఎక్కడ ఉన్నా ఆయన యొక్క ఆ తేజస్సుని నలుదిశలో కూడా వ్యాప్తి చెందుతూ ఉంటారు. అంటే ఆ శక్తిని తన కాంతిలో ఎప్పుడు కూడా ప్రసరిస్తూ ఉంటారనమాట. అంటే చూస్తానికి మనకి సూర్యుడు ఎక్కడో ఉండొచ్చు, కానీ ఆయన నుంచి వచ్చే ఆ యొక్క సూర్య కాంతి అవ్వచ్చు, ఆ వేడి అవ్వచ్చు, మనకి వస్తుందన్నమాట. అంటే ఆయన ఎంతో దూరంలో ఉన్నా కూడా. అలాగే భగవంతుడు ఎక్కడో గోలోక ధామంలో ఉన్నా కూడా మళ్ళీ మన అంతరంలో, మన పరమాత్మ రూపంలో, మన హృదయంలోనే ఉన్నాడు. అలాగే భగవంతుని యొక్క ఆ శరీర తేజస్సు ఏదైతే ఉందో అదంతా కూడా నలువీధుల 4 దిక్కులా కూడా మొత్తం కూడా వ్యాపించి ఉంది. అంటే అది భగవంతుని యొక్క శక్తి. అంటే ఓన్లీ ఆ శరీర తేజస్ అనే కాదు, భగవంతుని యొక్క శక్తులన్నీ కూడా అతని యొక్క శక్తులు అన్నమాట. ఓకే, జ్యోత్స్నా మాతాజీ 2 పారాగ్రాఫ్ చదివేయండి. హరే కృష్ణ ప్రభుజీ. భగవానుని శక్తులు లెక్కలేనన్ని అయినా వాటిని అంతరంగ శక్తి, తటస్థ శక్తి, బహిరంగ శక్తి అని 3 ముఖ్యమైన శక్తులుగా పేర్కొనవచ్చును. ప్రధాన శక్తులలో మళ్ళీ ఎన్నో వందల కొద్ది, వేల కొద్ది విభాగాలు ఉన్నాయి. వాయువు, వెలుతురు, వర్షం మొదలైన ప్రకృతి పరిస్థితులకు అధికృతులైన ముఖ్య దేవతలందరూ పరమ పురుషుని తటస్థ శక్తిలో అంతర్భాగాలు. మానవులు, ఇతర జీవులన్నీ భగవంతుని తటస్థ శక్తి చేత ఉత్పాదించబడినవే. భౌతిక ప్రపంచం భగవంతుని బహిరంగ శక్తి యొక్క సృష్టి, ఆధ్యాత్మిక ఆకాశం లేక దివ్య సామ్రాజ్యం ఆయన అంతరంగ శక్తి చేత ఉత్పాదించబడినది. చదవన ప్రభుజీ. ఈ విధంగా భగవంతుని దివ్య శక్తులు సర్వ సృష్టిలోనూ వ్యాపించి ఉన్నాయి. భగవంతునకు ఆయన శక్తులకు భేదం లేకపోయినా పరమ పురుషుడు నిరాకారంగా అంతటా వ్యాపించి ఉన్నాడని గాని ఆయన సాకారమైన అస్తిత్వంను కోల్పోతాడని గాని భ్రమించరాదు. మానవులు కిందకి జరపండి.
మానవులు తమ అవగాహన శక్తిని అనుసరించి నిర్ణయాలు తీసుకోవడానికి అలవాటు పడి ఉంటారు. కానీ పరమ పురుషుడు పరిమితమైన మన అవగాహన శక్తికి లోబడి ఉండడు. అందుచేతనే ఎవరు కూడా తమ పరిమిత శక్తుల ద్వారా భగవంతుణ్ణి చేరలేరని ఉపనిషత్తులు హెచ్చరిస్తున్నాయి. చదవనా ప్రభుజీ? చాలు మాతాజీ, ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. కాబట్టి మనం భగవంతుని యొక్క శక్తులు మనం చూసాము. అంతరంగిక శక్తి, అలాగే తటస్థ శక్తి అంటే మనమే, బహిరంగ శక్తి ఈ భౌతిక జగత్తులు, ఇవన్నీ కూడా మనము చూస్తూనే ఉన్నాము. అట్లాగే ఇక్కడ అందుకే మనకి ఈ యొక్క ఏవైతే మనం 10వ అధ్యాయంలో చూస్తాము, అథవా బహునైతేన కిం జ్ఞాతేన తవ అర్జునుడు చెప్తున్నారనమాట. వీటన్నిటి యొక్క అవసరం ఏముంది అసలు నీకు? విష్టభ్యాహమిదం కృష్ణం ఏకాంశేన స్థితో జగత్ అని. అంటే ఒక్క అంశ చేతనే ఈ నీకేవైతే ఈ 10వ అధ్యాయంలో విభూతులన్నీ ఇచ్చారో, అంటే అర్జునుడికి చెప్పారో, అవన్నీ కూడా నా యొక్క ఒక్క అంశ చేతనే అవన్నీ కూడా పోషించబడుతున్నాయి. నేను కూడా ప్రత్యేకంగా వాటి కోసం రావవసరం లేదు. నా ఒక అంశ చేతనే ఇవన్నీ కూడా వ్యాపించి పోషిస్తున్నాయి అని అక్కడ చెప్పడం జరిగింది. కాబట్టి నిరాకారవాదులు అంటే ఏమంటూ ఉంటారు? భగవంతుని యొక్క శరీరం ద్వారా వచ్చే కాంతిని, ఆ జ్యోతిని వాళ్ళ యొక్క గమ్యంగా అనుకుంటారు. అంటే భగవంతుడు దివ్య జ్యోతి అనుకుంటూ ఉంటారు. కానీ అలా కాదు. భగవంతుడు వేరేగా ఉన్నాడు, అతని యొక్క శరీర కాంతి వేరేగా ఉంది. అలాగే భగవంతుడు కూడా నిరాకార రూపంలో ప్రతి ఒక్కరి దగ్గర ఉంటాడు. అంటే సాకార రూపంని ఒక నిమిషం హరే కృష్ణ. కాబట్టి భగవంతుడు వేరే, అతని యొక్క శరీర కాంతి అది కూడా వేరే అన్నమాట. అంటే అతని యొక్క శక్తే, కానీ రెండు కూడా భిన్నము, అలాగే అభిన్నము కూడా. అందుకే అచింత్య భేదతత్వం అని చెప్తూ ఉంటారు. మనం దాన్ని చాలా జాగ్రత్తగా అర్థం చేసుకోవాలన్నమాట. అలాగే భగవంతుడు నిరాకార రూపంలో ప్రతి ఒక్కరి దగ్గర కూడా ఉన్నాడు. అలాగే ఆయన సాకార రూపాన్ని కోల్పోయాడు అనుకోవడానికి లేదు. అంటే మరి నిరాకారంగా అంతా కూడా వ్యాపించి ఉన్నాడు కాబట్టి భగవంతుడు మనం మొదటి మంగళాచరణలో చూసాము. ఓం పూర్ణమిద పూర్ణమదం పూర్ణాత్ పూర్ణముదచ్యతే, అంటే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవాశిష్యతే. అంటే భగవంతుడి నుంచి ఎన్ని పూర్ణాలు బయటకు వచ్చినా కూడా భగవంతుడు మళ్ళీ అలాగే ఉంటాడనమాట. అతనిలోంచి ఎటువంటి మార్పు అనేది ఉండదు. కానీ నిరాకారవాదులు ఏమనుకుంటారంటే భగవంతుడు మొత్తం వ్యాపించేశాడు కాబట్టి ఇంకా అతనికి ఒక రూపం అంటూ లేదు, వ్యక్తిత్వం అంటూ లేదు. అంటే అతను వ్యక్తి కాదు, ఒక నిరాకారం అని ఈ యొక్క బ్రహ్మ తేజస్సు ఏదైతే ఉందో దాన్ని వాళ్ళు అదే అల్టిమేట్ అని అనుకుంటూ ఉంటారు. కానీ అంటే దాన్ని వాళ్ళు ఏమంటున్నారు? మన యొక్క ఆ అవగాహన శక్తికి ఆయన లోబడి ఉండడు. అంటే పరమపురుషుడు పరిమితమైన మన అవగాహన శక్తికి లోబడి ఉన్నాడు. కానీ వాళ్ళు ఏమనుకుంటూ ఉంటారంటే వాళ్ళకున్న అవగాహన బట్టి ఇంతే భగవంతుడు అంటే ఆ తేజస్సే భగవానుడు, ఇంకా వేరే ఏమీ లేదు, మనల్ని కంట్రోల్ చేసేవాడు ఇంకా వేరే ఎవరు అంటూ లేరు అని. అంటే మనం కూడా ఆ శూన్యంలోకి, ఆ బ్రహ్మజ్యోతిలోకి కలిసిపోవాలి, అంతే మనది అని అంటూ ఉంటారు. కానీ భగవంతుడు ఏం చెప్పారు? మమైవాంశో జీవలోకే జీవభూత సనాతన అంటే ఎప్పుడు నశించిన వాళ్ళు. అంటే ఇంతకు ముందు ఉన్నారు, అలాగే ఇప్పుడు ఇంతకు ముందు ఉన్నారు, తర్వాత కూడా ఉంటారు. కాబట్టి ఆ కలిసిపోవడం అనేది, ఆ నిరాకార బ్రహ్మజ్యోతిలో లీనమైపోవడం అనేది అది కరెక్ట్ కాదు, అది అంతా కూడా తప్పు అని మనం తెలుసుకోవచ్చు. కాబట్టి భగవంతుడు నిరాకారుడు కాదు, అతను సాకారుడు. అందువల్లనే మనకి అతని యొక్క రూపం ఏదైతే అతనికి ఉన్నట్లుగా మానవ దేహంలాగా మనకి ఎట్లయితే కనిపిస్తూ ఉంటాడో అటువంటి రూపం మనకి వచ్చిందనమాట. ఆయన నుంచే మనకి అటువంటి రూపం అనేది వచ్చింది. సరోజిని మాతాజీ, హరే కృష్ణ. హరే కృష్ణ. మహర్షులు సురులు కూడా తనని తెలుసుకోలేరని భగవానుడు భగవద్గీత 10వ అధ్యాయం 2వ శ్లోకంలో ప్రకటించాడు. అలాంటప్పుడు భగవంతుని విధానాలను అవగాహన చేసుకోవడానికి కూడా అర్హత లేని అసురుల సంగతి వేరే చెప్పడం ఎందుకు? శ్రీ ఈశోపనిషత్తులోని ఈ 4వ మంత్రము పరమ పురుషుడే పరమ సత్యం అని స్పష్టంగా చాటుతుంది. లేని పక్షంలో ఆయన స్వరూప స్వభావాలను అంత వైవిధ్యంతో వివరించవలసిన అవసరం లేదు. భగవంతుల్లోని అంశాలకు భగవంతుని లక్షణాలు అన్నీ ఉన్నప్పటికీ వాటి కర్మక్షేత్రములకు పరిమితాలై ఉంటాయి.
అంశాలు ఎప్పుడూ పూర్ణ రూపంతో సమానం కావు. అందుచేత అవి భగవంతుని సంపూర్ణ శక్తిని గ్రహించలేవు. భగవంతునిలోని అంశాలైనప్పటికీ భౌతిక ప్రకృతి ప్రభావం చేత మూఢులు అజ్ఞానులైన మానవులు ఆయన దివ్యశక్తులను గురించి ఊహించాలనుకుంటారు. మానసిక కల్పన ద్వారా భగవంతుని వ్యక్తిత్వాన్ని వర్ణించడానికి ప్రయత్నించడం వ్యర్థమని శ్రీ ఈశోపనిషత్తు అలాంటి వారిని హెచ్చరిస్తుంది. భగవంతుడి నుండి వేదాల వంటి ప్రామాణిక ఆధారాల నుండి మాత్రమే ఆధ్యాత్మిక తత్వాన్ని గ్రహించడానికి మానవుడు ప్రయత్నించాలి. చాలా అండి. థ్యాంక్ యూ. ధన్యవాదాలు. హరే కృష్ణ. ఈ శ్లోకం ఎవరికన్నా వచ్చా? మహర్షులు సురులు కూడా భగవంతుని తెలుసుకోలేని భగవానుడు భగవద్గీతలో ప్రకటించారు. రమ్య విదుషగణః మహర్షయ అహమాదిర్హి దేవానాం మహర్షీణాం చ మహర్షీణాం సర్వశః. సర్వస. హరి బోల్. అంటే అక్కడ నమే విదు సురగణాహ అంటే సురులు అసురులు ఎవరైతే ఉన్నారో వాళ్ళు కూడా తెలుసుకోలేరు. ప్రభవంన మహర్షయ అంటే ఆ మహర్షులు కూడా తెలుసుకోలేకపోతున్నారు. అహమాదిర్హి దేవానా మహర్షీనాం చ సర్వశః అంటే దేవతలు కానీ మహర్షులు కానీ ఆయన యొక్క ఆరంభం ఎలా వచ్చింది అలా తెలుసుకోలేరు. ఆయన యొక్క విభూతులు ఏంటనేది తెలుసుకోలేరు. ఎందుకంటే అన్ని విధాలుగా కూడా ఆ దేవతలకైనా మహర్షులకైనా ముందే భగవంతుడు ఉన్నారు. మనము ఇది చూసినప్పుడు ఒక ఎగ్జాంపుల్ అనేది చెప్పుకున్నాం. ఎవరికైనా గుర్తుందా? భగవద్గీతలో ఈ శ్లోకం చెప్పుకున్నప్పుడు ఒక ఎగ్జాంపుల్ అనేది మనం చెప్పుకున్నాము. అంటే ఆ దేవతలకి అసురులకి మహర్షులకి వీళ్ళందరికీ కూడా ముందే భగవంతుడు ఉన్నాడు. వాళ్ళందరూ భగవంతుడిని తెలుసుకోలేకపోతున్నారు. అప్పుడప్పుడు వాళ్ళు కూడా మోహానికి గురవుతూ ఉన్నారు. ఎలా అయితే మనము మన తండ్రి యొక్క జన్మ ఎలా సంభవించింది, అతను ఎలా పుట్టాడు, అతని యొక్క బాల్యం అనే విషయాలు మనం చూడలేదు, మనకి తెలియదు. తర్వాత మన యొక్క అంటే వాళ్ళు మనం తెలుసుకోవాలని అనుకున్నప్పుడు వాళ్ళు చెప్తే అర్థమవుతుందో లేకపోతే కొంత ఊహించుకుంటాం అంతేగాని అది ఎలా జరిగింది, అతని యొక్క జననం కానీ అతని యొక్క బాల్యం ఎలా గడిచిపోయింది అనేది మనకు తెలియదు అనమాట. అలాగే ఇక్కడ ఈ యొక్క దేవతలకైనా మహర్షులకైనా వాళ్ళకి అర్థం కావట్లేదు. వాళ్ళకే అర్థం కావట్లేదు అంటే మరి మానవులు మనకి అంత ఈజీగా అర్థమవుతుందా అంటే లేదు. కాబట్టి ఆ యొక్క ఇదంతా తెలుసుకోలేని అంటే మనం చూస్తాము ఆ బ్రహ్మ ఎప్పుడైతే బ్రహ్మ విమోచన లీల చూస్తాం కదా, వాళ్ళందరూ కూడా ఎప్పుడైతే బ్రహ్మ వాళ్ళందరినీ తీసుకువెళ్ళిపోతాడో గోప బాలుల్ని అలాగే ఆ గోవత్సాలని గోవుల్ని వీటన్నిటిని తీసుకువెళ్ళిపోయినప్పుడు భగవంతుడి అన్ని రూపాల్లోకి వెళ్ళిపోయి అక్కడ ఏమీ జరగనట్లే అంతా నడిపించేస్తూ ఉంటారనమాట. అంటే తెలుసుకోలేకపోయారు. ఆఖరికి బ్రహ్మ కూడా ఆయన జీవుల్లో మొట్టమొదటి వ్యక్తి, కానీ ఆయనే తెలుసుకోలేకపోయారు. అలాగే ఇంకేమైనా ఎగ్జాంపుల్స్ ఉన్నాయా? ఇంద్రుడు కూడా తెలుసుకోలేకపోయారు. ఆయన ఆ గోవర్ధనగిరికి ఆ గోవర్ధన పర్వతానికి పూజ చేద్దాము, మనకి అన్నీ ఇస్తుంది, ఈ వృందావనాన్ని కాపాడుతుంది, మనకు కావాల్సిన అన్ని ఆ యొక్క పర్వతం నుంచే వస్తున్నాయి అని పూజ ఆ గోవర్ధనగిరికి చేపిస్తారు కృష్ణ భగవానుడు. అప్పుడు ఇంద్రుడు కోపం వచ్చి విపరీతమైన వర్షం అనేది తుఫాన్ లాగా పంపించేస్తారు అనమాట. అంటే తుఫాన్ లాగా కురిపించేస్తూ ఉంటారు. ఆయన కూడా తెలుసుకోలేకపోయారు అక్కడ భగవంతుడు స్వయంగా ఉండి అంతా లీల చేస్తున్నారు అని. తెలుసుకోలేక ఆయన కూడా మోహానికి గురయ్యాడు. ఇటువంటివి చాలా ఉంటాయి అన్నమాట. ఆ మోహిని అవతారంలో వచ్చినప్పుడు ఆఖరికి శివుడు కూడా తెలుసుకోలేకపోతారు. అంటే విష్ణుమాయని దాంట్లోకి ఆయన కూడా కొంచెం ఆ మోహం అనేది పొందుతారనమాట. ఇట్లా ఇదంతా కూడా మనం చూస్తూ ఉంటాము. అందుకే ఇంకా ఏం చెప్తున్నారు, భగవానుడు ప్రతి ఒక్కరికి కూడా ఆ విద్యుక్త ధర్మాలు అనేవి ఇచ్చారు. మనం అవి నిర్వహించాల్సిందే. భగవంతుడు మనకి భగవద్గీతలు అవన్నీ కూడా చెప్పు ఉంచారు. అలాగే మనకు చెప్తారు, అన్నాద్భవంతి భూతాని పర్జన్యాదన్న సంభవ యజ్ఞాద్భవతి పర్జన్యో యజ్ఞకర్మ సముద్భవ అని. అంటే ఆ కర్మ ఎలా వస్తుంది? మనం యజ్ఞాల ద్వారా. ఆ యజ్ఞాలు చేయడం వల్ల ఏమవుతుంది? వర్షాల వల్ల ధాన్యము మనకి ఆహారం అవుతుంది. మనం ఆ ధాన్యాల మీదే
ఆధారపడి జీవిస్తామన్నమాట. ఇదంతా మనకు ఒక వేద చక్రం, ఇదంతా కూడా యజ్ఞ చక్రం అని చెప్తారనమాట. నేను కూడా చర్చించాం కదా. కాబట్టి ఇట్లా ఆ యజ్ఞ చక్రం ఏదైతే ఉందో మనం దాన్ని ఫాలో అవుతూ ఎవరికి భగవంతుడు ఏవైతే ఇచ్చారో అటువంటి విద్యుక్త ధర్మాలని మనము నిర్వహిస్తూ ఉండాలి. మనకి కొంత స్వేచ్ఛ అనేది ఉంది. అంటే అది ఎలా ఉంటుందంటే, ఇప్పుడు ఒక ఓపెన్ ప్లేస్లో ఒక దూడని ఒక కర్రకో మనకి పలుగు అంటారు దానికి ఒక కట్టేసి ఒక పెద్ద తాడు దానికి ముడేసేసి వదిలేశారు అనుకోండి, ఆ దూడ ఏం చేస్తుంది, దాని యొక్క సర్కిల్లో తిరుగుతూ దానికి ఎంతవరకు స్వేచ్ఛ ఉందో, అంటే ఆ తాడు ఎంతవరకు వదలబడుతుందో అంతవరకు వెళ్ళి ఆ గడ్డి అనేది తన యొక్క ఆహారం అనేది తీసుకుంటూ ఉంటుంది, తన ఆటలు అనేది ఆడుకుంటూ ఉంటుంది, అంతవరకు మాత్రం తిరగలుగుతుంది. ఎప్పుడైతే తిరుగుతూ ఒకే వైపుకి తిరుగుతూ ఆ తాడు కనుక చుట్టుకుపోయింది అనుకోండి, అప్పుడు దానికి ఆ స్వేచ్ఛ ఏమవుతుంది, పోతుంది అనమాట. మరి ఆ స్వేచ్ఛ లేకపోతే ఆ దూడ ఏం చేస్తుంది, అక్కడే ఒకే స్థితిలో, అంటే అటు ఇటు కదలలేక అక్కడే ఉండిపోవాల్సి వస్తుంది అనమాట. అలాగే మనకు కూడా ఏంటి, కొంత స్వేచ్ఛ అనేది ఉంది. అది మన యొక్క విద్యుక్త ధర్మాలను మనం పాటించడానికి మనకి ఆ స్వేచ్ఛ అనేది ఇవ్వబడింది. కాబట్టి మనకు ఆ స్వేచ్ఛ ఎంతవరకు అయితే ఇచ్చాడో భగవంతుడు, మనం ఆ స్వేచ్ఛని మళ్ళీ ఎటువైపు ఉపయోగించాలి, మనం భగవంతుడికి సేవ చేయడానికి, భగవంతుని చేరుకోవడానికి. ఎందుకు అంటే, సరే పద్దాక మనం భగవంతుని చేరుకోవాలంటున్నారు, భగవంతుడికి సేవ చేయాలంటున్నారు ఏంటి అని మనం అనుకోవచ్చు. కానీ భగవంతుడే చెప్పారు, అంటే మనము దారి తప్పిపోయిన పిల్లలాగా ఉన్నాం అనమాట. మరి మనం మన ఇల్లుని చేరుకోవాలి, మన తండ్రిని చేరుకోవాలి. మరి అందుకు ఏదైతే నియమాలు ఉన్నాయో వాటిని పాటిస్తూ మనం అటువంటి ధామానికి, ఇందాక చెప్పారు కదా, భగవంతుని యొక్క ధామం నుంచి మనం వచ్చాం, మళ్ళీ అటువంటి ధామానికి మనం వెళ్ళడానికి ప్రయత్నం చేయాలి అని చెప్తున్నాను. నాగరత్న మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. సర్వ సంపూర్ణ తత్వంలోని ప్రతి అంశకు భగవంతుని ఇచ్ఛానుసారంగా నడుచుకోవటానికి కావలసిన ఒక ప్రత్యేక శక్తి ఇవ్వబడింది. ఆ అంశ తన ప్రత్యేక కార్యాలను మర్చిపోయినట్లయితే అది మాయలో ఉన్నట్లు భావించాలి. అందుకే ఆరంభం నుండి భగవంతునిచే మనకు నిర్దిష్టమైన పాత్రను జాగ్రత్తగా నిర్వహించమని శ్రీ ఈశోపనిషత్తు మనల్ని హెచ్చరిస్తూ ఉంది. దీనిని బట్టి ప్రతి జీవుడు స్వయంగా నిర్వర్తించవలసిన పని ఏదీ లేదని అర్థం కాదు. అతడు భగవంతుని అంశ అవడం వలన ఆ భగవంతుని ఇచ్ఛానుసారంగా అతడు నడుచుకోవలసి ఉంటుంది. మానవుడు సర్వం భగవంతుని ఇచ్చ అని గ్రహించి తన స్వేచ్ఛను వివేకంతో తగిన పద్ధతిలో ఉపయోగించిన పక్షంలో బహిరంగ శక్తి అనే మాయ ప్రభావం వలన తాను కోల్పోయిన తన నిజమైన చైతన్యాన్ని తిరిగి పొందగలుగుతాడు. హరే కృష్ణ. చదువుతాడు సమస్త శక్తి చదవమంటారా? హరే కృష్ణ. సమస్త శక్తి భగవంతుని నుండే వస్తుంది. అందుచేత ప్రతి ప్రత్యేక శక్తిని భగవంతుని సంకల్పాన్ని నెరవేర్చడానికే తప్ప మరొక దాని కోసం వినియోగించరాదు. వినమ్ర భావాన్ని అవలంబించేవాడు భగవంతుని తెలుసుకోగలుగుతాడు. భగవంతుని సంపూర్ణ స్వరూపాన్ని, ఆయన సర్వశక్తులను, ఆయన సంకల్పం చేత ఆ శక్తులు పనిచేసే తీరును తెలుసుకోవడాన్నే సంపూర్ణ జ్ఞానం అంటారు. ఈ విషయాలన్నీ సర్వ ఉపనిషత్తులకు సారభూతమైన భగవద్గీతలో భగవంతుడే స్వయంగా వివరించారు. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. కాబట్టి మనం ఇందా చెప్పినట్లుగా ఎప్పుడైతే మనం తెలుసుకుంటామో నేను భగవంతుని యొక్క అంశ, ప్రతి ఒక్కటి భగవంతుడికి చెందిందే, అంటే భగవంతుని యొక్క తటస్థ శక్తి మనం, అలాగే బహిరంగ శక్తి ఉంది. ఏది ఇక్కడ మనకు జరిగినా కూడా ఈ రెండింటి కలయిక ద్వారానే జరుగుతూ ఉంటుంది. ఇవి అంటే మనం చర్చించాం కదా, 24 మూలకాలు కాకుండా ఇంకేమీ అవసరం లేదు. మనం ఏ వస్తువు తీసుకున్నాం, ఒక బిల్డింగ్ తీసుకున్నాం అనుకోండి, సిమెంటు, రాయి, ఇవన్నీ కూడా భూమి రాపో జనలో వాయువు, అంటే ఏదైతే ఉన్నాయో ఆ పంచమహాభూతాలతోనే నిర్మించబడుతూ ఉంటుంది. అలాగే ఈ 24 మూలకాల్లో నుంచి ఏదైనా జరుగుతూ ఉంటుంది. మనం మనసుతో ఆలోచించాము, మరి మనసు ఉంది అక్కడ, ఏదైనా మన బుద్ధిని ఉపయోగించాము, బుద్ధి ఉంది అక్కడ. కాబట్టి ఇవన్నీ కూడా ఆ 24 తత్వాలు అనమాట. అవి కాకుండా ఇంకా ఏవి అవసరం అనేది మనకి ఇక్కడ అవసరం లేదు. కాబట్టి మనం తెలుసుకోవాలి భగవంతునికి చెందిన వాడిని, అపరా ప్రకృతి, ఆ యొక్క మనం వాటిని ఎంతవరకు మన యొక్క దేహ పోషణకి, అలాగే మనకి భగవంతుడు ఎంతవరకు ఇచ్చాడో వాటిని తెలుసుకొని మనం అంతవరకు
వాటి నుంచి తీసుకోవడానికి, వాటిని వినియోగించడానికి ఆలోచించాలి. అంతేగాని మనం భోగించేవాళ్ళం కాదు. మనం ఎప్పుడైతే భోగించేవాళ్ళం అనుకుంటామో అప్పుడు మనం ఈ యొక్క మాయలో పడిపోయినట్లు అనమాట. కాబట్టి ఎందుకంటే జీవుడు చాలా చాలా కాలం ఈ మాయలో, ఇక్కడ ఎందుకు ఈ మాయ అనేది చెప్తున్నారంటే, మనం ఎన్నో జన్మలుగా ఈ మాయలో జన్మలు అనేవి తీసుకుంటూ ఉన్నాము. చాలా చాలా జన్మలు తీసుకోవడం వల్ల మనం ఎవరమో ఎక్కడి నుంచి వచ్చామో కూడా మర్చిపోయాం. సపోజ్ ఇప్పుడు ఒక బ్యాంక్ ఉంది, ఆ బ్యాంకులో ఉద్యోగి, అతని యొక్క ధర్మం ఏంటి? ఆ యొక్క ధనం ఏదైతే వస్తూ ఉంటుందో అన్ని లెక్క పెట్టేసి ఇట్లా మొత్తం అక్కడ తీసుకోవడం, వాళ్ళకి రిసిప్ట్ ఇదంతా కూడా చేస్తూ ఉండడం అనమాట. ఒక రకంగా చెప్పాలంటే బ్యాంక్ అంటే ఏంటంటే భగవంతుడు అనమాట. మనం అక్కడ ఉద్యోగి అంటే జీవుడు అనేవాడు ఒక ఉద్యోగి లాగా. తన యొక్క ధర్మం ఏదైతే ఉందో, అంటే అక్కడ ఎవరైతే ధనం ఇస్తున్నారో అది తనది కాదు, జస్ట్ అతను ఒక పోస్ట్ మ్యాన్ లాగా. అంటే అక్కడ తీసుకుంటాడు, అది ఎవరికి పంపించాలో వాళ్ళకి పంపించేస్తూ ఉంటాడు. అది ప్రకృతి అనమాట. ఆ ప్రకృతిని మనం ఎంతవరకు ఉపయోగించుకోవాలో అంతవరకు మాత్రమే ఉపయోగించాలి. అంతేగాని ఇది వచ్చింది మొత్తం నాదే అనుకుని దాని మీద మనం ఆశపడేసి మన ఇంద్రియ భోగం కోసం దాన్ని ఉపయోగించుకుంటే అది ప్రకృతి యొక్క ధర్మానికి మనం విరుద్ధంగా వెళ్తున్నట్లు. కాబట్టి అదంతా మనల్ని కరెక్ట్ కాదు అని ఇక్కడ ఈశోపనిషత్తు మనల్ని హెచ్చరిస్తూ ఉంటుంది. భగవంతుడి నుంచి వచ్చిన ఆ నిర్దిష్టమైన ఏదైతే ఉన్నాయో వాటిని మనం నిర్వహించాలి. కాబట్టి ప్రతి జీవుడు కూడా స్వయంగా నిర్వర్తించవలసిన పని ఏదీ లేదని అర్థం కాదు. మనం నిర్వర్తించవలసిన పనులు ఏవైతే ఉన్నాయో వాటిని నిర్వర్తించాలి. కానీ ఎలా? నిరాసక్తితో, ఎటువంటి ఆసక్తి లేకుండా, ఇది భగవంతుడు నాకు ఇచ్చాడు, నేను భగవంతుని యొక్క దాసుని, కాబట్టి ఇందులో నాది పాత్ర ఎంతవరకు ఉందో అంతవరకు మాత్రమే నేను చేయాలి అని అనుకుంటూ దాన్ని చేయాలన్నమాట. అప్పుడు మనం మాయా ప్రభావంలో లేకుండా మన యొక్క నిజమైన చైతన్యాన్ని తిరిగి పొందగలుగుతాము. కాబట్టి ఈ బహిరంగ శక్తిని మనం చాలా జాగ్రత్తగా ఉపయోగించాలి అని చెప్తున్నారు. ఇంకా ఇక్కడ ఏం చెప్తున్నారు? ఈ సమస్త శక్తి కూడా భగవంతుడి నుంచే వచ్చింది. అంటే భగవంతుడి నుంచి చాలా శక్తులు అనేవి వస్తూ ఉంటాయి. మరి ఎన్ని శక్తులు వచ్చినా కూడా ఇంకా ఆయన పూర్ణుడుగానే ఉన్నాడు. అందుచేత ప్రత్యేక శక్తిని భగవంతుని సంకల్పాన్ని నెరవేర్చడానికే తప్ప మరొక దానికోసం మనం వినియోగించరాదు. కాబట్టి ఎప్పుడైతే మనం తెలుసుకుంటామో ఇవన్నీ కూడా భగవంతుడు సృష్టించి ఇచ్చాడు, ఇవి మనం భోగించడానికి కాదు, భగవంతుని యొక్క భోగ్య వస్తువులు. అంటే ఈ తటస్థ శక్తి అయినా అలాగే బహిరంగ శక్తి అయినా ఇదంతా, అంటే ఏ శక్తి తీసుకున్నా కూడా భగవంతుడు భోగించడానికే, కానీ మనం భోగించాలి అనుకోవడం చేస్తే అది మాయ అవుతుందని మనం చూసాము. ఈ వినమ్ర భావాన్ని అవలంబించేవాడు భగవంతుణ్ణి తెలుసుకోగలుగుతాడు. ఎప్పుడైతే ఇటువంటి వినయం, మనం ఏదైతే వినయం అనుకుంటున్నామో అదంతా భౌతికమైన వినయం. అంటే మనం అంటూ ఉంటాం కదా, అతను చాలా వినయం గలవాడండి, ఈమె చాలా వినయం కలిగిందండి అని అనుకుంటూ ఉంటాము. కానీ అది నిజమైన వినయం కాదు. నిజమైన వినయం అంటే ఏంటంటే మనకి ఇదంతా నాది కాదు, ఇది భగవంతుడిది అని ఎప్పుడైతే తెలుసుకుంటామో అది నిజమైన వినయం. అంటే మనకి ఏదైనా విశేషమైన గుణాలు ఉన్నాయనుకోండి, కొంతమంది పొగుడుతూ ఉంటారు కదా, మీరు చాలా బాగా పాడతారండి, లేకపోతే మీరు చాలా బాగా మాట్లాడతారు, ఇట్లా అంటూ ఉంటారు కదా. అవి ఏంటంటే భగవంతుడు ఇచ్చిన విశేషం అది. కాబట్టి వాళ్ళు ఏమనుకోవాలి, ఇది నాకు భగవంతుడి నుంచి వచ్చిన విశేషమైన ఒక లక్షణం, ఇది భగవంతుడి తప్ప ఇందులో నా ప్రత్యేకత ఏమీ లేదు, నా గొప్పతనం ఏమీ లేదని ఎప్పుడైతే వాళ్ళు తెలుసుకుంటారో అది నిజమైన వినయం అనమాట. అంతేగాని భౌతికంగా ప్రవర్తించేది నిజమైన వినయం కాదు. అంటే నేను భగవంతుని యొక్క అంశను, నాలో ఎటువంటి విశేషము లేదు, ఏదైనా ఉంది అంటే అది భగవంతుడి యొక్క విశేషమే, అతని ఇచ్చిన విశేషమే అని మనం ఎప్పుడైతే తెలుసుకుంటామో అది నిజమైన వినయం. అంటే భగవంతుని యొక్క శక్తిలోని భాగాన్ని నేను అని తెలుసుకోవడమే నిజమైన వినయం. అలాగే భౌతిక జ్ఞానం అంటే ఏంటి? మన గురించి మనం తెలుసుకోకుండా మన చుట్టూ మొత్తం ఏదో తెలుసుకోవడానికి మనం ప్రయత్నం చేస్తూ ఉంటాం అనమాట. అది భౌతికమైన జ్ఞానం. ఇక్కడ చెప్తున్నారు కదా, అందుకే ఈ సంపూర్ణమైన జ్ఞానం అని చెప్తున్నారు కదా, అంటే ఈ ఆధ్యాత్మిక జ్ఞానం అన్నమాట. అంటే ఏంటంటే మన చుట్టూ ఏం జరుగుతుందో తర్వాత ఆలోచిస్తాము, ముందు మన గురించి మనం తెలుసుకుంటాము, మన గురించి మనం తెలుసుకోవడానికి ప్రయత్నం చేస్తూ భగవంతుడి గురించి తెలుసుకోవడానికి ప్రయత్నం చేస్తాము. అది నిజమైన సంపూర్ణమైన జ్ఞానం అనమాట. దాన్ని ఆధ్యాత్మిక జ్ఞానం అంటారు. అంతేగాని ఆ వినయం లేకుండా, అంటే అందరూ పొగుడుతున్నారు కాబట్టి నేనేదో గొప్ప, నాకు చాలా విశేషమైన జ్ఞానం అనేది ఉంది, నేను చాలా విశేషంగా ఉన్నాను అనుకోవడము మూర్ఖత్వం అన్నమాట. ఈ విషయాలన్నీ సర్వ ఉపనిషత్తులకు సారభూతమైన భగవద్గీతలో భగవంతుడే స్వయంగా వివరించాడు. కాబట్టి మనం
భగవద్గీతలో ఆల్రెడీ చర్చించాము. ఇదంతా నా ఆనందానికి లేదు, భగవంతుని ఆనందం కోసం ఉంది. కాబట్టి దీని అంతటినీ కూడా భగవంతుని యొక్క సేవలో వినియోగించగలిగితే మనము ఏవైతే ఈ గుణాలు ఉన్నాయో ఈ గుణాల నుండి మనం బయటపడి పవిత్రులం అవుతాము. లేదంటే మనం ఈ గుణాల్లో నుంచి మనం బయటపడలేము అనేది చూసాము. ఇంకా ఇంకొక విషయం ఏంటంటే మనం కృష్ణ చైతన్యం అంటే ఏంటంటే మనం అంటే ఈ తటస్థ శక్తులమైన జీవులు తెలుసుకుంటాడు ఇవన్నీ భగవంతుని యొక్క సృష్టి. కాబట్టి నా కొరకు భోగ్య వస్తువులు కాదు, ఇవన్నీ కూడా భగవంతుని యొక్క భోగ్య వస్తువులు. అది తెలుసుకోవడమే నిజమైన కృష్ణ చైతన్యం అనమాట. మరి మనం ఈ యొక్క చైతన్యంలో అంటే ఈ యొక్క సంపూర్ణమైన జ్ఞానమైన ఈ నిజమైన కృష్ణ చైతన్యంలో 24 గంటలు ఉండగలమా అంటే ఉండలేము. ఎందుకంటే మనం బద్ధస్థితిలో ఉన్నాం కాబట్టి 24 గంటలు ఉండలేము. కాబట్టి మనం ప్రయత్నం చేస్తూ ఉండాలి. ఇదంతా కూడా భగవంతుని యొక్క సేవలో భగవంతుని యొక్క ఆనందం కోసం నేను ఎలా నాకు ఇచ్చిన వాటన్నిటిని నేను ఎలా యూజ్ చేయాలి, వీటిని ఎలా అందులో వినియోగించాలి అనేది తెలుసుకోవడానికి ప్రయత్నం చేయాలన్నమాట. ముఖ్యంగా మనకి ఈ మంత్రం అనేది అది బోధిస్తూ ఉంది. కాబట్టి స్వధామంలోనే స్థిరుడై ఉన్నప్పటికీ దేవాదిదేవుడు మనసు కంటే ఎక్కువ వేగం గలవాడై పరిగెత్తుతూ ఉన్న ఇతరులందరినీ కూడా అతిక్రమించగలడు. శక్తిమంతులైన దేవతలు కూడా అతన్ని సమీపించలేరు. ఒకే చోట ఉన్నప్పటికీ అతడు వాయువును వర్షాన్ని సమకూర్చే దేవతను కూడా నియమిస్తాడు. మహత్వంలో అతడు అందరినీ అతిశయిస్తాడు. అంటే అతని యొక్క మహత్వం చాలా గొప్పది అని ఇక్కడ చెప్తున్నారు అనమాట. దీన్ని బట్టి మనం చూస్తే అతనికి సాకార రూపం అంటే ఇక్కడ ఏం చెప్తున్నారు, దేవాదిదేవుడు మనసు కంటే వేగంగా పరిగెత్తగలుగుతున్నాడు. అలాగే దేవతలు కూడా అతన్ని సమీపించలేకపోతున్నారు. ఇదంతా కూడా ఒక వ్యక్తిత్వాన్ని మనకి బోధిస్తూ ఉందన్నమాట. కాబట్టి నిరాకారవాదులు అనుకుంటున్నట్లుగా ఏమీ లేదు, ఒక ఏదో ఒక తేజస్సు దివ్య జ్యోతి, మనం దాంట్లో లీనమైపోవాలి, ఇది ఇట్లా అనుకోవడము కరెక్ట్ కాదనమాట. ఓకే, ఈ మంత్రము చూద్దామా, టైం సరిపోతుంది. హరే కృష్ణ. ఓకే, మనము 5వ మంత్రము రేపు చూడడానికి ప్రయత్నం చేద్దాము. ఈరోజు ఇక్కడతో విరామం తీసుకుందాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. अनंत कोटि वैष्णव वृंद की जय, नवाचार्य श्री हरदास ठाकुर की जय, पतित पावन श्री प्रभुपाद की जय, श्रीमद् भागवत गीता भागवत ग्रंथाल की जय, श्री ईशोपनिषद की जय, हरे कृष्ण महामंत्रण की जय, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. అందరికీ ధన్యవాదాలు.